హాయ్ ఫ్రెండ్స్, నమస్తే. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ అండి. ఎలా ఉన్నారు ఫ్రెండ్స్? నేనైతే చాలా బాగున్నాను. ఈరోజు మార్నింగ్ టిఫిన్ ఏం చేశాను చూపిస్తాను, ఓకేనా? ఈరోజు అయితే నాకు మార్నింగ్ టిఫిన్ ఏం చేశాను, దానికి కావాల్సిన ఇంగ్రీడియంట్స్ ముందు రోజు ఎలా ఏమేమి నానబెట్టాను చూపిస్తున్నాను ఫ్రెండ్స్. దోశలు గుంత పొంగనాలు చేశాను ఫ్రెండ్స్. అది ఎలా చేశాను, ఏమేమి చేసుకున్నాను చూపిస్తున్నాను ఫ్రెండ్స్. 3 గ్లాసుల బియ్యము, ఒక గ్లాస్ మినపప్పు, పొట్టుతో ఉండే మినపప్పు తీసుకున్నాను. అలాగే కొన్ని మెంతులు, కొంచెం శనగపప్పు తీసుకున్నాను ఫ్రెండ్స్. నానబెట్టేసాను 3 నానబెట్టేసి గ్రైండ్ చేసేసాను. పొట్టుతో ఉన్న మినపప్పు కడిగేసరికి చాలా కష్టం అవుతుంది, కానీ ఇదే మంచిది అంటారు ఫ్రెండ్స్ హెల్త్కి. అందుకే నేను ఇదే తీసుకున్నాను. అంతే, కొంచెం మినపప్పు తీసుకున్నాను. ఇప్పుడు గుంత పొంగనాలు ఎలా చేయాలో చూపిస్తాను ఫ్రెండ్స్. మార్నింగ్ మాకు ఎమ్మీగా ఏమేమి చేసుకున్నాం చూపిస్తాను. క్యారెట్ వేసేస్తున్నాను. దాంట్లో క్యారెట్, ఆనియన్, సాల్ట్, అందరికీ తెలిసినదే కదా ఫ్రెండ్స్ ఏమేమి వేసుకోవాలనో. కానీ నేనేంటంటే గుంత పొంగనాలు చేస్తే మాత్రం క్యారెట్ తురుము వేసేస్తాను. కొంచెం శనగబ్యాళ్ళు కూడా వేసేస్తాను ఫ్రెండ్స్. శనగబ్యాళ్ళు కూడా కొంచెము నానబెట్టేసి, ఇందాక ఫస్ట్లో చూపించాను కదా, శనగబ్యాళ్ళు నానబెట్టేసి వేసేస్తాను ఫ్రెండ్స్. దీంట్లోకి వేసేసి కలిపేస్తాను. అక్కడక్కడ నమ్ముతూ ఉంటే బాగుంటుందని. ఇది వచ్చేసి కొంచెం ఒక పచ్చిమిర్చి, కొత్తిమీర కట్ చేసి వేసేసాను ఫ్రెండ్స్. కరెక్ట్ అయిపోయింది. ఇట్లా ఉంటుందండి. చాలా బాగుంటుంది, చాలా టేస్టీగా ఉంటుంది ఫ్రెండ్స్. ఎవరైనా ఈ విధంగా ట్రై చేయకపోతే మాత్రం ఒకసారి ట్రై చేయండి, చాలా బాగుంటుంది. నూనె పెన్నం వేడెక్కగానే ఆయిల్ వేసేసి అందులోకి పోసేసుకోవడమే. ఇదంటే అందరికీ తెలిసినదే. అంతే ఫ్రెండ్స్. ఇంకేంటి ఫ్రెండ్స్, మీకు ఎలా చేశారు, మీరు ఎలా గడుస్తూ ఉంది లాక్డౌన్ పీరియడ్లో? ఆ రోజు 3 ఐటమ్స్ చేసేసాను ఫ్రెండ్స్ ఈ పిండితోనే. గుంత పొంగనాలు చేసేసి మళ్ళీ ఇంకా దోశ కూడా వేసేసాను ఫ్రెండ్స్. మా బాబు దోశ అడిగితేనే దోశ, మా చిన్న బాబు ఉత్తప్పం అడిగితేనే వాడికి. ఇప్పుడు దోశ వేసేస్తున్నాం ఫ్రెండ్స్. అది చాలా బాగా వస్తాయి ఫ్రెండ్స్. ఎందుకంటే మెంతులు, శనగబ్యాళ్ళు ఇంకా కావాల్సినవి ఇంకా వేసేసుకుంటే, కొంచెం లైట్గా అన్నం కూడా వేసుకుంటే చాలా బాగుంటుంది. అటుకులు కానీ అన్నం కానీ వేస్తే ఇంకా స్పాంజ్ లాగా వచ్చి బాగుంటుంది. రెడ్డిష్గా కలరు, గోల్డెన్ కలర్లో వస్తుంది. చాలా బాగుంటుంది. దోశలు చాలా బాగుంటాయి. ఒకసారి ట్రై చేయండి ఫ్రెండ్స్. మీరు ఎలా వేస్తారో నాకు చెప్పండి కామెంట్ బాక్స్లో. మీరు ఏ విధంగా చేస్తారో, నేనైతే ఈ విధంగా చేస్తాను. మీరు ఇలా ఏ విధంగా చేస్తారో కొంచెం చెప్పండి ఫ్రెండ్స్. ఇంకేం ఫ్రెండ్స్, నా వీడియోస్ నచ్చుతున్నాయా? కామెంట్ బాక్స్లో చెప్పండి. ఉత్తప్పం వేస్తున్నానండి మా చిన్న బాబు కోసం. ఇంకేమో క్యారెట్ తురుము వేసేసి, ఎక్కువ తినలేడు కదా అని లైట్గా వేసేసాను అనమాట. వాడు ఎక్కువ తినలేడు కదా, పైన ఎక్కువ వేస్తే లైట్గా వేసేసాను. క్యారెట్ ఎక్కువ వేసేసాను ఫ్రెండ్స్. క్యారెట్ తినాలనేసి ఎక్కువ వేసేసాను. అంతే ఫ్రెండ్స్. మా డైలీ రొటీన్లో స్పెషల్గా ఈరోజు మాత్రం ఇవి చేసుకున్నాము. మీరేం చేసుకున్నారో మాకు కామెంట్ బాక్స్లో చెప్పండి ఫ్రెండ్స్. మీరు ఎలా చేస్తారో. ఇంకేంటి, నా వీడియోస్ నచ్చితే లైక్ చేయండి ఫ్రెండ్స్, షేర్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్ నా ఛానల్.